이모 좀 많이 주이소 이모쿠노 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 매튜 부산에서 산지 오래됐는데 부산사투리 많이 알아요? 아직 어려워요 어제 우리 집사람 덴 죽겠다 덴 죽겠다 불에 댈 줄 알았어요 아 불에 댄던데 어디 지켰다는 얘긴데 그래서 매튜 다른 지역에 사는 사람들보다 부산사투리 많이 알죠 대결에서 혹시 이거 죽겠어요? 아 많던데 한 장두 두 분 인사하세요 네 안녕하세요 안녕하세요 구산사투리 구산사투리 이게 무슨 뜻인지 맞추시면 됩니다 텍사스 성남 사투리 와 이 김밥 진짜 헐타 장남 땡 와 이 김밥 진짜 헐타 텍사스 텍사스 많다 땡 성남 성남 싸다 오 싸다 오허 축대형입니다 매트 분발하시고 매트 한 번 더 구호 연습 텍사스 자 두 번째 문제에 맞추면 바로 전부 다 흔드는 겁니다 고장입니다 아 괜찮습니다 두 번째 문제 드릴게요 두 번째 문제 이모 이것 좀 게파 주이소 성남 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 동영상! 아, 성남 빨랐어요. 데워달라고. 오, 데워달라고. 됐습니다. 외국인들도 많이 오시죠? 네. 일단 또 일본 손님 오시면 일본말 써야 되고예. 어, what's this? 라이스. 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 요거는 비비, 비비. 비비. 비비, 비비. 와, 정말 잘 다 나 빼네. 아이고 참 얼마나 잘 가고 도망도 잘 가요. 이거 좀 깨라 주이소. 깨라 주이소. 깨라 주이소. 열어주이소. 아, 아끼다고. 예, 어디서 가이소. 잡숴소. 어디서 오서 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 오서. 여기 있네요. 오자. 오자. 네, 감사합니다. 네, 감사합니다. 예. 일일이 외국말 못 할 때에는 따봉. 맛있어요. 맛있어. 따봉. 따봉. 사투리! 정상도 사투리! 오빠의 Jeang shaky 오빠 요し peoplesで true 한 quais 부산에 결혼해서 아, 진짜요? 오, 결혼은 부산이자 되게 좋아요 되게 좋아요 완전 좋아? 완전 좋아요 아니요 완전 좋아요 저희는 기대를 안 하고 잠깐 구경하러 왔는데 친구도 만나고 많은 분들 만나서 좀 게임도 재밌게 하고 밥도 맛있게 먹어서 너무 즐거웠어요. 감사합니다. 매튜, 텍사스는 굉장히 사투리가 미국에서 심한 도시 아니에요? 네, 시골에서 좀 심해요. How do you do? 텍사 사투리는? Howdy. 부산 사투리는? 밥 문 나. Yeah, do you eat yet? 사투리고. Yeah, it means did you eat yet? 아, 부산 사투리는? 밥 문 나. 아, 똑같아요, 두 개가? Yeah, 부산 사투리 최고. 네. 네.